สวัสดีครับพี่น้องครับ ที่ติดตามช่องยูทูบปอยฝ้ายมาลัยพรครับผม สวัสดีวันคริสต์มาสครับผม เสียงแหบเสียงแห้งแน่นิดนึงพี่น้อง นอนเพิ่งตื่นเดินทาง มื้อนี้มางานที่จังหวัดสกลนครครับ ก็แวะกินส้มตำพี่น้องครับ คิดฮอดคิดถึงนะครับ ถือว่าเป็นการสวัสดีปีใหม่เด้อพี่น้องเด้อ วันคริสต์มาสเพิ่นว่า เอาล่ะครับ ตอนนี้มาฮอดร้านปิ้งไก่ข้างทาง เบิ่งบรรยากาศกันครับ คิดฮอดคิดถึงพี่น้อง คิดฮอดอีสานบ้านเฮาครับ เป็นท่งไฮ่ท่งนาก็ดีใจพี่น้องครับผม ครับผม อยู่ริมถนน เส้นยางตลาดนะครับ ไปย่างยางตลาด โอ้ ไอ้ยักษ์โตครับ สวัสดีครับ แต่แซ่บใช่ โอ้ย มีผู้มาสั่งไปนี่ ต้องสั่งพุ่นเนาะ ต้องสั่งพุ่น ถ่ายในเด้อครับเด้อ ไม่เลยพี่น้องเลย โอ้ย แต่แซ่บจะดีไหม ครับผม ตำบักหุ่งนี่เนาะ ครับผม ฮ้อนๆ ครับ นะครับ สำหรับร้านก็ไก่ย่างยางตลาดนี่แหละพี่น้องครับ ผู้ใดแวะไปแวะมาก็อย่าลืมแวะอุดหนุนเพิ่นเด้อ ใช่ครับพี่น้องครับ ยังยายสอน สั่งแล้ว สั่งแล้ว ฮะ สั่งแล้ว ส้มตำ ไก่ย่าง ลาบหมู ว่า เออ แนวแก้เอ็นท้องมีป่ะล่ะ เติมนี่ เออ เอาลงไปในรถก็ได้ ไป ยาทาน้ำแดง ตัวแรก ตัวแรก ไป ขอบคุณครับ ร่มรื่นเด้ล่ะเนาะ โอ้ เพื่อน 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 คือพอดแต่น้อยไหม คือพอดแต่เป็นเด็กน้อย หานั่งขี่นะ บ้านนอกครับ เก็บคงหมดพัน อ่ะ โอ้ เนี่ย น้องเอ้ย จัดพัก จัดฮักแบบนี้ โอ้ ไป ไป ให้แม่นะ ให้แม่พอได้บ่ จ้า พอได้อยู่ กะสิไข้กว่าคนในกรุงเทพฯ ติโควิด พอได้กินได้ยานี่ล่ะ พอได้เลี้ยงลูกเลี้ยงหลานลูกเอ้ย สิฟื้นตัวมาแล้ว ได้กินข้าวโควิดมาแล้วเด้อ เออ บ่ปานใดหรอก โอ้ย โควิด อันอยู่กรุงเทพฯ เป็นจั่งใดอยู่กรุงเทพฯ อ่ะ กะบ่ทันเป็นหยังอยู่ครับ จ้า คือบ่ทันเป็นหยัง สวัสดีค่ะ อันนี้ยายสอน ยายสอน ยายสอน จ้า อันไปไสกะย้านแต่เขาเจ้ารังเกียจ เออ ว่ามาแต่กรุงเทพฯ ว่าแต่มาแต่กรุงเทพฯ เนี่ยบ่ ติ๊ก ติ๊ก เออ ติ๊ก เออ โอ้ สิไปอัน สิไปสกลพ่อ ไปงานสกลนคร โอ้ย ฝ่ายตัวนี่ ครับ เขาจะว่าลูกบอกเบิ่ง ลูกบอกเบิ่งว่าอีแม่จะบ่จักปานนั้นว่าซั่น เอ้า เจ้าก็สมบูรณ์เนี่ย เนี่ยเบิ่ง อ้วนแล้วอ้วน นี่ก็เฮ็ดเนี่ย สมบูรณ์ สมบูรณ์ โอ้ย บักกอกเนี่ย จ้า บักกอก ผมไปประชุมกับพ่ออยู่ประชุมปีนั้น หาเก็บบักกอกป้าเลยเนาะ จ้า มัน เออ ไอ้ต้นอยู่เนี่ย เอาว่าย่าสิพา อยู่ไสแม่ นี่ต้นอยู่นี่บักหลาย ผมสิไปเก็บ โอ้ สิไปเก็บเอา เออ หลายเลย หลายหลาย ปลาซ้ำพอตำหุงแล้ว ไปเก็บบักกอก เก็บเอาวะ มีถุงวะ นี่ ไปตาข้าลงไปลงไป ซิมซิมเนี่ย ใส่เกลือมาเลย ซิมซิมซิม มันเก็บมาตั้งหลายมื้อแล้ว บักกอกสิแซ่บต้องซิม เออ บักกอกแต่ละต้นก็บ่คือกันบ่แม่ ต้นแซ่บต้นบ่แซ่บ ต้นตั้งต้นหวานต้นตั้งกันเด้อ เนี่ย ต้นตั้งต้นละหวานสมดอกตั้งกันฮะ โอ้ ลอง หวาน หวาน หวานคือเห็ดตาสม มันหวานบักกอกมันกะประมาณนี้ล่ะ โอ้ ไลฟ์สดนี่ บ่ว่ายูทูบ ยูทูบ ไปย่างที่ตลาด ยูทูบโฆษณาร้านเด้อว่าหั่น ขอบคุณค่ะ โฆษณาให้เด้อ นี่ล่ะ นี่ล่ะ ติดตามเด้อ ช่องยูทูบ มานี่สิไปเก็บบักกอก นี่ล่ะ สรุปกินก่อนเนาะ เพราะว่าไก่ย่างมาแล้ว นี่พี่น้องไก่ย่าง ย่างตลาด ว่าสิไปเก็บอันไก่ย่าง ว่าสิไปเก็บบักกอก ว่าสิไปเก็บบักกอก ไปเลย ไก่ย่างมาก กินข้าวก่อนพี่น้องเฮา เอาแฮงก่อน เพราะว่าต้นบักกอกอยู่ไกลเติบ เป็นโลเลย บ่ถึงดอก เก็บก่อนนะ กลัวพี่ชาติหิวข้าวไง ครับ สวยเนาะ เออ เนี่ย เราใส่ครกมา เอา รสชาติ เอาเด้อพี่น้องเด้อ แวะมาทางนี้เด้อพี่น้อง เลยบ้านไผ่มา ไก่ย่างยางตลาด ครับ นี่ อีพ่ออีแม่เราต้อนรับดี กินบักกอกละหวานฮอดลิ้นมัน น่ะ โอ้ ใส่ได้ ใส่ได้ปะ ได้ปะ กินข้าวกันพี่น้องนะ ดีใจเด้ อีแม่เราว่าเราเบิ่งเลดี้บานฉ่ำ เลดี้บานฉ่ำเบิ่งตลอด เบิ่ง โอ้ย เราเบิ่งจนอวสาน แม่น เบิ่งจนอวสาน จบซ้ำ โอ้ย ติดตามเรื่องใหม่เด้อแม่เด้อ แม่นจ้า ครับผม อ๋อ ครับ อีแม่ แม่ ต้นอันนี้แม่นทองพันชั่งบ่นี่ แม่น แม่นจ้ะ บ่เห็นโดนแล้ว ครับ ทองพันชั่ง เป็นสมุนไพรเด้นี่ แม่น สมุนไพร ทองพันชั่ง หรือคนพื้นที่เอิ้นว่าทองคันชั่ง เนี่ย ต้นกำเนิดมาจาก อะไรนะครับ อาจารย์ครับ เป็นไงฮะ มาจากประเทศอินเดีย เหรอฮะ อินเดีย มาดากัสการ์ อินโดนีเซีย อินโดนีเซีย นี่ แสดงว่าไปอ่านอยู่ใน Google ท่านเป็นมีความรู้ ทองพันชั่งไง ทองพันชั่ง ทองพันชั่งนะครับ เป็นยา ดูไปดูมานี่ผมว่าเหมือนตระกูลกับอะไร ฟ้าทะลายโจรเนี่ย อันเขาเจ้าว่า เออ ใช่ อังกาบหนูตัวเมีย อังกาบ เขาเจ้าว่า อันนี้เป็นอังกาบตัวเมีย เออ เป็นตัวผู้เขาเจ้าว่า บ่ มันมีตัวผู้ตัวเมีย แม่น อันเขาเจ้าว่าเป็นยาพร้อมเพื่อน ยา ยาหลาย เป็นคนเบิ่งยาหลายชนิดเลยล่ะ เอาไปตำใส่น้ำเหล้าถู แห้งเพิ่นพื้นคันนี่ โรคผิวหนัง เออ โรคผิวหนัง ขี้กากในหัว ก็ ปวดพื้นคัน ต้นผีปลาข้อ ต้นผีปลาข้อ เอา เดี๋ยว เอาเข้ารถครับ นี่เอาที่ถังก่อน เอามา เข้ารถ มา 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 ขึ้นรถไปพี่น้องครับ คันย่างมันไหนย่างพาขี่ไถ อีแม่เราสิไปคอนเสิร์ตนำ 16 พี่ 16 พี่ โอ้ ไป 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 โอ้ เนี่ยพี่น้อง 20 ปีลำ 10 ปีลำ 20 ปีลำ ไปเห็นกองไปหามัง ครับ ปีลำทีเดียว ไป พี่ชาติ เอารถเข้าซอยนู้น รถไปได้พี่ มันเดินผ่าขี้ไถมันเหนื่อย มาแม่ ตาเจ้าบ่ไปบ่ ไปไหน ไปเกี่ยวกระปอก กระจังอันนี้ โอ้ย ประตู นี่ล่ะพี่น้อง พอไทบ้านเฮา จ้า ไทบ้านเฮาล่ะ เป็นไงแม่ เนาะ บ่คิดว่าสิได้นั่งนำกันเนาะ รถ จะได้ว่าสิได้ไปนั่งนำ ออกเส้น 4 บาท ออกเส้นใหญ่ ออก เลี้ยวซ้าย เส้นใหญ่แล้วก็เลี้ยวซ้ายนี่ค่ะ เป็นซอยอยู่นี่ โอ้ สิไปซอยสามกัน ไปเก็บผักกอก ปากทางเข้าบ้านหนองคูแวน ที่พ่อ ครับ แล้วนี่จัด เพิ่นจัดงานเรื่อยบ่พ่อ จัดงานเรื่อย ตรงวันว่ากัน ก่อนโควิด โควิดพอดีเว้ย บาง โอ้ย เสียดายผมเหมือนกัน เพราะว่าโมงนี้นี่ เนาะ อยู่ตรงนู้นต้องเห็น ว่า ก่อนหน้านี้มันก็ยังโควิดอยู่ หมอลำตัวนี้ก็งดเบิดเนาะ งดเบิดแม่ งดเบิด อันนั้น คุณลูกไปอยู่นำอันแม่ลูกน้อยนั่น บอกมาแล้วแม่นบ่ จ้า ผมรับเชิญเอา โอ้ ว่าหัน โอ้ ก็ได้ เป็นแขกรับเชิญ นี่ราคาเดียว ใช่ ใกล้ๆ นี่ค่ะ ไปพี่น้อง โอ้ คนอีสานเนาะ ไปใส่กัน เดี๋ยวซอยนี่แม่ ขาดบ่ได้ กบประกอบ เออ จ้ะ ตอนนี้เลย ปากทางบ้านหนองผักแวนนี่ บ่ นี่ต้นที่แซ่บ ต้นผักแวน ต้นแซ่บคือต้นอยู่พุ้น ต้นนี้มันอยาก ฝาด ฝาด โอ้ มันฝาดเด้อ ไปแล้วเอาไปพุ้น รถไฟฟ้านี่ แตกต่างกันเด้ ประกอบกันเลย ลูกค้าเพิ่นมา แม่ก็ฝากเพิ่น ถ้าเพิ่นอยากได้ก็ฝาก นี่แหละ เราจอด เก็บไหม เดี๋ยวพวกผมเดิน จ้ะ อ๋อ เนี่ย จอดข้างทาง ต้น จ้ะ จอดข้างทาง เนี่ย ต้นใบ ยอดใบ บักไง พี่ชาติเคยไปเก็บอย่างนี้ไหม คนภาคกลางอ่ะ เอาแล้ว เออ ถึงม่อง ถึงม่อง ครับ ที่เลย อ่ะ ลงจากรถมาแล้ว ไปแล้ว ต้น นึกว่าต้นนี้น้อย ต้นบักใหญ่เลยนะ มันอยากวาย กินหมด กินหมดหมู่บ้านเลยต้นเนี่ย มันอยากวายนิดนึง แต่ก็หล่นทั้งวัน ร่วงทั้งวัน หล่นทั้งวันเลย โอ้ นี่ เนี่ย นี่แหละพี่น้อง ตะกี้อยู่นำป่าเขา เออ เออ มาคนละสองตัว ว่าสิได้เคลียร์หาบ่ซั่น คนละสองก่อน คนละสองก่อน โอ้ แม่น คนละสองตัว สิได้ไว้เนาะพ่อเนาะ แม่น โอ้ นี่ ปล่อย ปล่อย โอ้ ครับ ครับ อุ้ย หลายอยู่ หลายมา มันหล่น แม่นหน่อยนี่แม่ เก็บบักกอกพี่น้อง โดนใส่หัวครับ พี่แจงย่าง ย่างหา ก็ยังย่างหาไข่เป็ดเนาะ เออ บักกอกแซ่บเด้อต้น แซ่บอีหลี แซ่บ แซ่บ ยายถอนยังว่าแซ่บเลย อันกินเบียร์ลงไป โอ้ย หวาน สุดยอดเลย กินก่อนกินเบียร์บ่ ขมย่อยเลยนะ ยัดเข้าไปบักกอก เบียร์ก็หวานสิ ก็แซ่บเลย กินเขาแล้วนกเขากรูดกรูด นี่ พวกสมุนไพรนี่ เขากินที่สุด เออ บักกอก อีพ่อว่าบักกอกต้นนี้กินแล้วจุกกู้ อะ จุกกู้อยู่บ่แม่ กินเบิดมื้อเลย อุ้ย แม่ว่าแม่น จุกกู้แล้วเฮ็ดจังได๋บัดนี้ นี่ก็บ่เท่านี้ ว่าขันลงนี้พูดแล้ว ยายว่า ว่า ด่าผมแล้ว ด่าเลยบ่พ่อ บ่อย่าบ่แห้ง อย่าเอาหลานมา เออ หลานบ่ปากเป็นหมู่สิปากเป็นเด้พูดแล้ว เออ ส่วนมากมันจุกกู้กับผู้อื่น ว้าย บ่ได้เด้ บักกอกสิบ่แล้ว นี่ล่ะ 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 เก็บบักกอกสิบ่แล้ว บักกอกหัวสิแตก บักกอกสิบ่ถึงหัว ว้า พ่อเนี่ย นี่ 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 โอ้ หลายอยู่แม่ หลายอยู่ โอ้ย ตะกี้มาเก็บอันบ่เอาเบิดเด้ แต่หมู่นั่น ทีแรก เอาไปถามหมู่นั่นจะเอาเบิดหลายว่าซั่นว่า ทีแรกผมเข้าใจว่าต้องมาปีนเอาเด้อนี่ โอ้ย บ่ได้ปีน เนาะ มะกอก โอ้ โชครถขับรถอีกอย่างเด้อบัดนี้ ว่าแม่นไข่แหม โอ้ย โอ้ย ดีเยี่ยม ปีใหม่ภูมิใจคักแล้ว ได้ ไปงานได้บักกอก นี่แหละ เขาเฮ็ดเพื่อเมียเขาเลยนี่ โอ้ สุดยอดเลย เมียเขาคือสิฮักเขาแฮงวะ นี่ล่ะ วันแห่งความรักก็สิมอบอันนี้ล่ะฮะ วันคริสต์มาสมื้อนี้ ก็เลยไปมอบวัน 14 กุมภาพันธ์แล้ว ไปนี่ก็ไปเข้าห้องครัวตัว มีของขวัญมาเซอร์ไพรส์ว่าสิ เอาบักกอก บ่มี เพี้ย เอาบ่เดี๋ยวขึ้นเทิงเนาะ โอ้ เอาละ เอาละ เฮ็ดไปนะ เนาะ เฮ็ดไปนะครับผม โอ้ สวยงามเลย เออ ขอบคุณ ไปเด้อแม่ ไปอยู่ดีมีแฮง ไปดีเด้อ ไปดีเด้อ พ่อกับแม่เด้อ อยู่ดีมีแฮง ครับ ขอบคุณพ่อเด้อ ครับ อีแม่ เอา ฝากพี่น้องครับ แม่เราฝากร้านให้พ่อ ฝากร้าน ไก่ย่างยางตลาดเด้อพี่น้อง ไปมาเชิญแวะเชิญเยี่ยมคนกระเด็น คนย่างตลาดแท้แล้วนี่ จ้า ครับ แซ่บ อยู่ไปแซ่บ แซ่บ บอกกับนี่ ของฝากในเทศกาล เจ้าของบอกว่าแซ่บบ่คือดอก ให้ผู้กินจ้า แม่น แซ่บอีหลีพี่น้องนะครับ ค่ะ ลาบหมูสุดยอด จ้า โดยเฉพาะกันเอง กันเอง กันเอง ครับ แม่น ขอบคุณครับแม่ ครับ ขอบคุณครับผม สวัสดีครับพี่น้องครับ เจริญ เจริญ เอาปิดคลิปนี้ด้วยเก็บบักกอกเลยเนาะพี่น้องเนาะ อุ้ย เอาไปเข้าช่องฟรีซไว้กินได้เป็นปี แม่น กินได้เป็นปี เย็นมันควบเย็นแล้ว บาดนี้ครับ บาดนี้ครับ เอาปาดนี้ไป ไป ขอบคุณค่ะ ครับ บ๊ายบายจ้า เอาไว้ดูคือคนเมาเหล้ากันเด้อ บ๊ายบาย ครับ บ่ครับ ไป ไปจ้าแม่ ครับผม ครับแม่ จ้า โอ้ ได้บักกอกไปแล้วบัด ไปแล้ว แล้ว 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 แม่ดอกหญ้า